Hello guys, how are you all doing? I hope your studies are going really fine. You're utilizing the exams A2Z platform because YouTube lo chala varaku videos anevi release chestunnam, like science related, maths related, current affairs, and now we are coming up with some other new series in front of you. That is why I'm here today. Before that, Telegram channel lo all the newspaper clippings anevi available ga unnai. Evarkaithe newspaper inti daggara raavatledu lockdown valla, do you utilize this Telegram channel as well as the website also, because the APPSC answer writing free initiative is going on and people are benefiting it a lot. They are enjoying the series because daily answer writing practice ane jarutundi and reviewing is done by the exams A2Z team continuously. So please do you also keep post writing and posting on that platform. Do utilize it, exams A2Z platform ni. So coming to this lockdown daily 5 map entry series anamata, ippudu nunchi like today onwards we'll be starting this entry series. ఏంటంటే కరెంట్ అఫేర్స్లో కానీ లాట్ ఆఫ్ న్యూస్ పేపర్స్ ఇనిషియేటివ్స్లో చూస్తూ ఉంటుంటాం. ఎక్కడొకక్కడ ఐఎస్ఐఎస్ ఏదైనా బాంబ్ బ్లాస్ట్ అయినా సరే, లేకపోతే ఏదైనా సమిట్ ఎక్కడైనా అవుతున్నా సరే, ఎస్సీఓ సమిట్ ఎక్కడైంది, ఈ ఎక్సర్సైజ్ అంటూ ఏసీలో జరుగుతుంది, ఇలాంటివన్నిటికీ కూడా మనకి మ్యాప్ ఎంట్రీస్ అనేవి చాలా ఇంపార్టెంట్. అక్కడి నుంచి డైరెక్ట్లీ క్వశ్చన్స్ అంటూ అడుగుతూ ఉంటాడు కూడా. అండ్ దీస్ ఆర్ వెరీ ఈజీ టు టార్గెట్ అనమాట. ఇఫ్ యూ నో ద ఆర్గనైజేషన్ ఆర్ ఇఫ్ యూ నో ద ప్లేస్ విచ్ కంట్రీ దాస్ బిలాంగ్ టు అండ్ ఇంకా కాంటినెంట్ అని తెలిస్తే చాలు, ఇంకా ఎగ్జాక్ట్గా ఆన్సర్ మార్క్ చేసేసి మీకు ఈజీగా ఆన్సర్స్ అంటూ వచ్చేసేవి అండ్ మార్క్స్ ఇచ్చేవి ఇలాంటి క్వశ్చన్స్ అనమాట. ఇలాంటి వాటిలో కాంప్రమైజ్ అవ్వకూడదు కాబట్టి వీఆర్ స్టార్టింగ్ ది సిరీస్ ఫ్రమ్ టుడే ఇట్ సెల్ఫ్. ఎవ్రీ డే కరెంట్ అఫేర్స్లో కానీ మీ మ్యాప్స్లో మీ న్యూస్ పేపర్స్లో యూజువలీ ఏవైతే మ్యాప్ ఎంట్రీస్ ఉన్నాయో అవన్నీ డీల్ చేస్తూ ఈచ్ డే 5-5 ఎంట్రీస్తో పాటు మీ ముందుకు వచ్చేస్తాం ఈ సిరీస్ ద్వారా. సో దాట్ ఈస్ వాట్ ది సిరీస్ ఈజ్ అబౌట్. ఈ సిరీస్ అనేది ఒక పర్టికులర్ ఏపీపీఎస్సీ ఆర్ యూపీఎస్సీ అని కాకుండా ఎవ్రీ ఎగ్జామ్ కంటూ యూటిలైజ్ అయ్యేలాగా పర్పస్గా సాల్వ్ చేస్తూ మనం అన్ని ఎగ్జామ్స్ని టార్గెట్ చేస్తూ అందరి టార్గెట్ ఆడియన్స్ని బేస్ చేసుకొని చేస్తున్న సిరీస్ ఇది లాక్డౌన్ డైలీ 5 మ్యాప్ ఎంట్రీ సిరీస్ అనమాట. సో క్విక్లీ ఐ హ్యావ్ గివెన్ యూ ఆల్ ది ఇన్ఫర్మేషన్ రిగార్డింగ్ ది సిరీస్. సో క్విక్లీ లెట్స్ గెట్ ఇన్ టు ద యాక్చువల్ సెషన్ ఆఫ్ మ్యాప్ ఎంట్రీస్. So guys, before I enter into the series, I have to give you an information regarding the APPSC Group 2 online test series anedi exams A2Z team varu start cheyabothunnaru 19th April nunchi. Deeni gurinchi ani oka free mock test anedi conduct cheyadam jarugutundi online lone 12th April roju. So do call us on this number and register your name so that we'll be able to provide you with the login details so that you will have a free hand approach of what the test series are going to be, what the quality of questions are going to be. Trust me guys, with this test series you will be solving around like 5100 odd questions, which is like huge number. With this you can easily qualify your group 2 exams which are going to be coming in future. So the registration fee is about 999, which is very nominal amount. In this you will be getting the constant guidance program as well as the motivation and monitoring all the students' performances. So all these are some of the highlights of the programs. Do check out the details and do write the free mock test that is available on the 12th April. So that is all for the details regarding the group 2 online test series. So now let's get into the session of daily 5 map entries. So guys, we'll start off with this today's session. In today's session lo manam first Mekong Ganga Corporation gurinchi maatladukundam. Ee Mekong Ganga Corporation ante ఒక కైండ్ ఆఫ్ కోఆపరేటివ్ బాడీ అనమాట. ఆ కోఆపరేటివ్ బాడీ ఏ కోఆపరేషన్ చేస్తుంది, ఏ సెక్టర్స్లో కోఆపరేట్ చేస్తుంది అంటే టూరిజం, కల్చర్, ఎడ్యుకేషన్, ట్రాన్స్పోర్ట్, కమ్యూనికేషన్స్. అంటే సపోజ్ ఇండియా నుంచి మయన్మార్కి కొంతమంది స్టూడెంట్స్ పంపిస్తారు స్టూడెంట్ ఎక్స్చేంజ్ ప్రోగ్రామ్లో, అక్కడ యూనివర్సిటీస్ చదువుకునేలాగా. ఇప్పుడు మయన్మార్ నుంచి కూడా ఇండియాకి పంపిస్తారు ఎక్స్చేంజ్ స్టూడెంట్ ఎక్స్చేంజ్ ప్రోగ్రామ్లో మన యూనివర్సిటీలో చదువుకునేలాగా. సో దిస్ ఈస్ వన్ కైండ్ ఆఫ్ కోఆపరేషన్ బిట్వీన్ ద టూ కంట్రీస్ అనమాట. అందుకనే ఇది మికాంగ్ గంగా కోఆపరేషన్ అన్నారు. ఎందుకంటే గంగా ఈజ్ వన్ ఆఫ్ ద మేజర్ రివర్ ఆఫ్ ఇండియా అండ్ దెన్ మికాంగ్ ఈజ్ అనదర్ మేజర్ రివర్ ఆఫ్ ఇండియా ఇన్ దిస్ టోటల్ కంప్లీట్ పోర్షన్ అనమాట. సో దిస్ ఆర్గనైజేషన్ హ్యాస్ ఇనిషియేటెడ్ from 2000 and this is taking the name from two major rivers flowing to both the major subcontinent and then the members and ippudu members gurinchi cheltam because this is where the actual question comes from, like which of the following countries do come under the Mekong Ganga initiative ani adugutaru. So you have to know the members. Members ni ela gurtunchukuntam ante deeniki oka chinna mnemonic anedi tayar cheyadam jarigindi, Limca TV ani. Ante Limca ante Laos, I for India, Myanmar, కా అంటే కంబోడియా, దెన్ టీవీ అంటే థాయిలాండ్ అండ్ వియత్నాం. సో ఈ ఇండియా ప్లస్ 5 ఆసియాన్ కంట్రీస్ అనేది అంతా కలిపి కూడా గంగా మీకాంగ్ గంగా కోఆపరేషన్లో ఉంది. మరి చైనా కూడా ఈ మ్యాప్లో ఉంది కదా, బట్ దెన్ వై ఇస్ ఇట్ నాట్ అ మెంబర్? బట్ చైనా ఈజ్ నాట్ అ మెంబర్, దాట్ యూ హ్యావ్ టు రిమెంబర్. జస్ట్ స్ట్రైక్ ఇట్ ఫ్రమ్ యువర్ మైండ్ దాట్ చైనా ఈజ్ నాట్ అ మెంబర్. ఆల్దో మీకాంగ్ రివర్ అనేది చైనా నుంచి కూడా ఫ్లో అవుతున్నా సరే చైనా ఈజ్ నాట్ అ మెంబర్. సో దాట్ ఈస్ ఇంపార్టెంట్ థింగ్. అండ్ ఇప్పుడు రీసెంట్గా కరెంట్ అఫేర్స్లో ఈ న్యూస్ ఎందుకు ఉందంటే 10th మీటింగ్ అనేది బ్యాంకాక్లో జరిగింది రీసెంట్లీ 2019లో. అందుకని మీకాంగ్ గంగా కోఆపరేషన్ ఇనిషియేటివ్ అనేది ఇంపార్టెంట్ ఇన్ ద న్యూస్.
సో గైస్ టుడేస్ నెక్స్ట్ మ్యాప్ ఐటమ్ ఇస్ అబౌట్ ద 9-డాష్ లైన్ అనమాట. ఈ 9-డాష్ లైన్ గురించి చదువుకునే ముందు వీ నీడ్ టు అండర్స్టాండ్ వై దిస్ 9-డాష్ లైన్ హ్యాస్ కమింగ్స్ టు ఎగ్జిస్టెన్స్. లైక్ చైనా ఆల్వేస్ ఇట్స్ వాంటెడ్ టు ఎక్స్పాండ్ ఇట్స్ టెరిటోరియల్ వైజ్ రైట్ వే ఇట్ బీ ఇన్ ద సీస్ లైక్ విత్ ద స్ట్రింగ్ ఆఫ్ పర్ల్స్ ఇష్యూ కైండ్ ఆఫ్ అ పాలసీ ఇన్ ఇండియన్ ఓషన్ ఆర్ వన్ బెల్ట్ వన్ రోడ్ ఇనిషియేటివ్ ద్వారా హైవేస్ని కానీ మ్యారిటైమ్ పాలసీని అగ్రెసివ్గా అనేది ఫాలో అవుతుంది చైనా. సో అందులో భాగంగానే సౌత్ చైనా సీలో ఏవైతే ఐలాండ్స్ చాలా వరకు ఐలాండ్స్ ఉన్నాయో ఒక 9-డాష్ లైన్ అని 9 డాషెస్ని క్రియేట్ చేస్తూ ఈ లోపల ఉన్న పోర్షన్ అంతా నావే అని చెప్తుంది చైనా. అప్పుడు ఆ టైంలోనే వచ్చింది ఒక కైండ్ ఆఫ్ టసల్ అనమాట. అంటే ఒక కైండ్ ఆఫ్ వార్ ఇస్ హ్యాపెనింగ్ ఇన్ బిట్వీన్ ఆల్ దీస్ స్మాల్ స్మాల్ కంట్రీస్ విచ్ ఇస్ సరౌండింగ్ ది సౌత్ చైనా సీ లైక్ వియత్నాం, వీ హ్యావ్ మలేషియా ఆన్ వన్ హ్యాండ్, వీ హ్యావ్ ఇండోనేషియా, వీ హ్యావ్ ఫిలిపీన్స్ అండ్ తైవాన్ ఆల్సో. సో ఆల్ దీస్ కంట్రీస్ ఏమవుతున్నాయంటే స్పాట్లే ఐలాండ్స్ అని కొన్ని ఐలాండ్స్ ఉన్నాయి. ఈ ఐలాండ్స్ మీద చాలామంది వరకు రైట్స్ ఉన్నాయి బికాస్ మనకి UNCLOS క్లాస్ ప్రకారం 200 నాటికల్ మైల్స్ వరకు ప్రతి కంట్రీ బార్డరింగ్ సీ దగ్గర ఉన్న జోన్ని ఎక్స్క్లూజివ్ ఎకనామిక్ జోన్గా ప్రకటిస్తాం. దెన్ స్పాట్లీ ఐలాండ్స్ దగ్గర ఉన్న ఫిలిపీన్స్కి కూడా చెందుతుంది, సమ్ ఆఫ్ ద పోర్షన్స్ లైక్ మలేషియాకి ఉంటుంది, ఇండోనేషియాకి ఉంటుంది, సమ్ ఆఫ్ ద పోర్షన్స్ ఆర్ లైక్ చైనా ఆల్సో. సో అందుకని ఆ టసిల్ అంటూ జరుగుతుంది. దెన్ దెర్ ఇస్ అనదర్ ఐలాండ్ కాల్డ్ సెన్కాకు ఐలాండ్ బిట్వీన్ చైనా అండ్ జపాన్. పెరాసిల్ ఐలాండ్స్ ఇక్కడ మీరు చూస్తే ఇట్ ఈస్ బిట్వీన్ లైక్ చైనా అండ్ తైవాన్ అండ్ వియత్నాం మీద టసిల్ జరుగుతుంది. దెన్ దెర్ ఆర్ మెనీ అదర్ కంట్రీస్ దట్ ఆర్ యాక్చువల్లీ లొకేటెడ్ ఇన్ ద సౌత్ చైనా సీ విచ్ ఇస్ ఇంపార్టెంట్ ఫ్రమ్ ది ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూ. అదే సింగపూర్, దెర్ ఇస్ వియత్నాం, దెర్ ఇస్ ఇండోనేషియా, మలేషియా, ఫిలిపీన్స్, తైవాన్, బ్రునై అండ్ చైనా ఆల్సో హూ ఆర్ కాన్స్టెంట్లీ ఫైటింగ్ ఫర్ దీస్ రైట్స్ ఓవర్ దీస్ ఐలాండ్స్ అనమాట. సో దట్ ఈస్ వై 9-డాష్ లైన్ ఈజ్ అ వెరీ ఇంపార్టెంట్ న్యూస్ ఐటమ్. సో ది యాక్చువల్ కరెంట్ అఫైర్స్ న్యూస్ ఏంటంటే రీసెంట్లీ నతూనా ఐలాండ్స్ దగ్గర చైనా ఈజ్ పార్కింగ్ సమ్ కైండ్ ఆఫ్ అగ్రెసివ్ రో, సమ్ కైండ్ ఆఫ్ టెన్షన్స్ బిట్వీన్ చైనా అండ్ ఇండోనేషియా రిగార్డింగ్ దీస్ నతూలా ఐలాండ్స్. ఈ నతూలా ఐలాండ్స్కి యాక్చువల్లీ ఇండోనేషియన్ కంట్రోల్లో ఉంది, బట్ చైనా ఈజ్ వాట్ ఈస్ డూయింగ్ తన కోస్ట్ గార్డ్ ఆర్మీ ఫ్లీట్ని అక్కడ పెట్టడం కానీ వెజల్స్ని అక్కడ ఉంచడం కానీ అలా చేస్తున్న వల్ల ఇండోనేషియా భయపడుతుంది దట్ చైనా మే టేక్ ఓవర్ దిస్ కైండ్ ఆఫ్ అన్ ఐలాండ్. సో దట్ ఈస్ వై నతూనా ఐలాండ్స్ ఈజ్ కరెంట్లీ ఇన్ ద న్యూస్. So, brief wrap-up of what the countries with those have claims in the South China Sea are these countries. Like China, we have Vietnam on one side, Malaysia in green color, we have Brunei on one side, Philippines and Taiwan also. So, what are the islands that are in Tussel? It's Paracel Islands, Scarborough Shoal and then Spratly Islands. And as well as here, we have Natuna Islands also recently in the current affairs. So, just remember and any kind of a questions from north to south arrange cheyamanna sare meeku easyga remember ayipoyelaga map sessions anevi chaala important, that is what we are aiming through these sessions also. So in extension to the South China Sea itself, there are some of the other straits and some of the locations that we have to remember. A brief discussion on these items because South China Sea and this whole South and Southeast Asian nations anevi chaala extensive portion, but some of the portion will deal related to the South China Sea. Like the first one I would want to deal is the Taiwan Strait anmar. Taiwan Strait is separating between the China and Taiwan. Then we have a Luzon Strait that is separating Taiwan and Philippines. We have a Makassar Strait here which is separating the Sulawesi Island of Indonesia as well as Borneo Island. We have the Sunda Strait that is separating the Sumatran of Indonesian as well as the Java of Indonesian. We have something called the Strait of Malacca, which is actually a passage, which is a major passage anamata. Almost like 80% of the trade చైనా కానీ ఈ సౌత్ ఈస్ట్ ఏషియన్ నేషన్స్ అన్నీ కూడా చేసే ట్రేడ్ అన్నీ కూడా ఈ మలక్కన్ స్ట్రేట్ నుంచే వెళ్తూ ఉంటాయి. సో దీస్ ఆర్ సమ్ ఆఫ్ ది స్ట్రేట్స్ దట్ యూ నీడ్ టు రిమెంబర్. దెర్ ఈస్ వన్ ఆఫ్ గల్ఫ్ ఆఫ్ టోంకిన్ విచ్ ఈస్ ప్రెజెంట్ బిట్వీన్ ద వియత్నాం అండ్ చైనా. వన్ గల్ఫ్ ఇస్ ఫార్మ్డ్ బిట్వీన్ దేర్. దెన్ వీ హ్యావ్ గల్ఫ్ ఆఫ్ థాయిలాండ్ ఆల్సో హియర్. దీస్ ఆర్ సమ్ ఆఫ్ ద పోర్షన్స్ దట్ యూ హ్యావ్ టు జస్ట్ రిమెంబర్. దెర్ ఆర్ టూ అదర్ సీస్ ఆన్ ది అదర్ సైడ్ లైక్ బిట్వీన్ ఫిలిపీన్స్ అండ్ మలేషియా యూ హ్యావ్ అ సూలు సీ అండ్ అబౌట్ సులవేసి ఐలాండ్ యూ హ్యావ్ ద సెలెప్ సీ అనమాట. ఇది జస్ట్ మీరు రిమెంబర్ చేసుకుంటే ఈజీగా మీరు ఎప్పుడన్నా సరే ఏదైనా ఐటమ్ కానీ ఎగ్జామ్లో అడగడం జరిగితే ఈజీగా యూ కెన్ మార్కెట్ లైక్ అట్లీస్ట్ నేను ర్యాండమ్ గెస్ లైక్ ఓకే నియర్ ద ఫిలిపీన్స్ యూ హ్యావ్ సమ్ సులుసీ ఆర్ నియర్ ద సులవేసి ఐలాండ్ యూ హ్యావ్ సమ్ సెలెప్సీ అనేది మీరు ఈజీగా ఎలిమినేట్ చేసుకోవడానికి కూడా ఈజీగా ఉంటుంది. సో దిస్ ఈస్ ది ఐటమ్ రిగార్డింగ్ ది సౌత్ చైనా సీ మేజర్ స్ట్రేట్స్ అండ్ సమ్ ఆఫ్ ద గల్ఫ్స్ ఓన్లీ.
సో ఇన్ దిస్ మ్యాప్ ఐటమ్ ఐ విల్ బి డీలింగ్ విత్ ద రెడ్ సీ. రెడ్ సీనే ఇరిత్రియన్ సీ అని కూడా అంటారు. ఈ రెడ్ సీ అనేది ఎక్కడ ఉందంటే బిట్వీన్ ఏషియా అండ్ ఆఫ్రికా అనమాట. ఏషియా అండ్ ఆఫ్రికా మధ్యలో ఒక సీ ఉంది రెడ్ సీ. ఇది బాల్ ఏబ్ మండేబ్ అనే ఒక స్మాల్ రీజియన్ నుంచి ఇట్ విల్ కనెక్ట్ టు ఆర్ ఇండియన్ ఓషన్ అనమాట. ఇప్పుడు రెడ్ సీ అనేది ఇండియన్ ఓషన్ కనెక్ట్ అవ్వాలంటే బాలేబ్ మండేబ్ నుంచి పాస్ అవ్వాలి. సో ద కంట్రీస్ విచ్ ఆర్ సరౌండింగ్ ద రెడ్ సీ ఇస్ ఇన్ ద న్యూస్ ఎవ్రీ టైమ్ దే ఆస్ యూ ఇన్ ద ఎగ్జామినేషన్ రెడ్ సీ గురించి ఏమైనా అడగాలంటే ఇలాంటివి అడుగుతారు. విచ్ ఆర్ ద కంట్రీస్ సరౌండింగ్ ఇట్? సో విచ్ ఆర్ ది కంట్రీస్? వీ హ్యావ్ యెమెన్ ఆన్ వన్ సైడ్, వీ హ్యావ్ సౌదీ అరేబియా ఆన్ వన్ సైడ్, వీ హ్యావ్ ఈజిప్ట్, సూడాన్, ఇరిత్రియా అండ్ జిబోతి ఆన్ ది అదర్ సైడ్. So these are some of the countries that you need to remember. Just remember the map also. Then map manam Africa vaati gurinchi ekkuva extensive ga chadinaapudu we'll go in a detailed discussion, but here just remember that there is a Sinai peninsula. This triangular shape is called the Sinai peninsula. Akkade Gulf of Aqaba ani oka gulf kuda form avutundi. So just remember whenever we'll be dealing with the Africa or the Arabian countries in an extensive vast manner, then we'll be revising all these portions. And this the sea kuda oka pramukhyata undi, that is the world's northmost tropical sea anamata. Tropical latitudes na form avutundi. If you see, this is top Tropic of Cancer. So Tropic of Cancer nunchi daggaraga undi kabatti it's a tropical sea, and that is why it is important to know about the Red Sea. Now comes the important issue, Red Sea gurinchi recently, why it is in current affairs? Because WWF World Wildlife Fund ఈజ్ అ ఈకో రీజియన్ అనేది ఇది టర్మ్ చేసింది. ఈకో రీజియన్ అంటే ప్రిజర్వేషన్కి చాలా ఇంపార్టెంట్, ఎకనామికలీ ఇట్స్ వెరీ ఇంపార్టెంట్ రీజియన్ కాబట్టి దాట్ ఈజ్ వై రెడ్ సీ ఈజ్ అన్ ఇంపార్టెంట్ వన్. So guys, the last and for the today's item is about the Shanghai Cooperation Organization. Shanghai Cooperation Organization 2001 lo form ayindi, Beijing lo form ayindi, but not in Shanghai. Please do remember, Shanghai undi kada and Shanghai in mark chesestu untam, that is the actual fault on us, that it is headquartered in Beijing. 8 member countries untaru. If you don't remember all the 8 member countries also, it's pretty fine, because I'll tell you, that is a reason. Like Turkmenistan is one of the Central Asian country that doesn't form as a member. Andugane this question will be easily answered by anyone. Like if you remember that Turkmenistan is not one of this member, then the question becomes very easy. So the Central Asian countries, 4 Central Asian countries like Kazakhstan, Uzbekistan, Kyrgyzstan, Tajikistan, ee 4 countries tho paatu manaki we have Pakistan, India on one side, and then we have China and Russia on the other side. So it's very pretty easy to remember. Just focus on the map for 5 seconds. Just pause the video, then you will easily understand. Recently Astana summit lone India and Pakistan kuda membership ivadam jarigindi 2017 lo. So SCO is a very important organization for examination point of view also. And there is another organization called the Regional Anti-Terrorist Structure, which is RATS. ఈ ర్యాట్స్ అనేది ఎక్కడ ఎస్టాబ్లిష్ అయ్యిందంటే ఉజ్బెకిస్తాన్లో. ఈ రెడ్ కలర్లో కంట్రీ కనిపిస్తుంది కదా, ఇది ఉజ్బెకిస్తాన్లో ఉన్న హెడ్ క్వార్టర్స్ ఆఫ్ తాష్కెంట్. అక్కడ మనకి రీజనల్ యాంటీ టెర్రరిస్ట్ స్క్వాడ్ స్ట్రక్చర్ అనేది హెడ్ క్వార్టర్స్ అనేది ఎస్టాబ్లిష్ చేశారు. ఇది ఏం చేస్తుందంటే ఈ కంట్రీస్లో యొక్క ఏదైనా సరే మాక్ డ్రిల్స్ చేయాలన్నా, టెర్రరిస్ట్ యాక్టివిటీస్ని స్టాప్ చేసే యాక్టివిటీస్ని ఫండ్ చేయాలన్నా, ఏ కంట్రీనైనా ముందుకి వీటో చేయాలన్నా, అలాంటి స్ట్రాంగ్ లెజిస్లేషన్స్ అనేవి తీసుకొస్తుంది రీజనల్ యాంటీ టెర్రరిస్ట్ స్ట్రక్చర్ అనమాట. సో దాట్ ఈస్ అన్ ఇంపార్టెంట్ అనదర్ ఇష్యూ విచ్ ఇస్ ఫర్ కరెంట్ అఫేర్స్ యాజ్ వెల్ ఎస్ మ్యాపింగ్ ఆల్సో. అండ్ రీసెంట్లీ వై ఇస్ ఇట్ ఇన్ న్యూస్? బికాస్ SCO అనేది జాయింట్ ఎక్సర్సైజ్ కండక్ట్ చేసింది న్యూఢిల్లీలో ఇన్ 2019. సో దాట్ ఈస్ వై దిస్ SCO ఇస్ అనదర్ ఇంపార్టెంట్ ఆర్గనైజేషన్. జస్ట్ రిమెంబర్ ఇట్. ఐ హోప్ దిస్ సెషన్ ఆఫ్ టుడే సెషన్ విచ్ యూ ఆర్ బిగినింగ్ విత్ ది ఫస్ట్ 5 మ్యాప్ ఎంట్రీస్ ఇస్ క్లియర్ విత్ యూ. డూ కమెంట్ డౌన్ బిలో ఇఫ్ యూ ఆర్ నాట్ అండర్స్టాండింగ్ ఆర్ ఇఫ్ యూ వాంట్ అస్ టు ఎక్స్ప్లెయిన్ ఇన్ సమ్ ఓర్ అదర్ మ్యానర్ ఆర్ ఆల్ యువర్ సజెషన్స్ ఆర్ ఆల్ యువర్ కమెంట్స్ ప్లీజ్ డూ రైట్ ఇట్ డౌన్ సో దట్ వీల్ అండర్స్టాండ్ వాట్ ఎల్స్ వీ కెన్ క్యాటర్ అప్ టు యూ. Then do utilize our platform guys, Telegram channel, YouTube, as well as the website also. And do check out the group 2 online test series which was starting, and do register yourself for the mock session on 12th April also. So that is it for today's session. Tomorrow again I'll be back with you with this 5 new interesting map entries. So until then, happy learning, stay tuned.